오늘 하루 제주도에 여행 진짜 끝내줬다 제주도의 맛, 정, 친절 평생 잊지 못할 것 같은데 우리 형도 나랑 똑같이 즐거운 여행하고 있겠지 우와 소나다 그게 소나가 아니고 부말이오다 부말이오? 네, 여기 제주도에서 고동을 부말이란 뜻 여기 제주에 막 다니다보면 부말로 만든 음식들이 하영만스러워 배고프시구나 네, 배고파요 이리와 먹었어 뭐 주시려고요? 네, 이리와 먹었어 아, 예, 예, 예 우와 먹어봐도 돼요? 네, 먹어봐도 돼 네, 먹어봐도 돼 네 음 되게 고소하다 이거 그거 가져가 그러면 먹어봐도 돼 아, 이거 가져가세요? 경험 없어? 감사합니다 네, 수고하세요 와 으아 아, 그래 오늘 하루 종일 여행도 기분도 망쳐버렸지만 이 제주 바다만큼은 날 실망시키지 않을 거야 이야 이 푸른 바다 봐라 이야 부서지는 햇살 하 잡생각 그만하고 바다를 즐기자고 그래 상호야 즐기자 후 아, 좋다 자 어? 이거 뭐지? 아 이게 그 뭐 아, 보말 보말인가 보다 이거 이야 완전 이 사방이 보말 바치네 온 김에 몇 마리 채취해볼까? 좋았어 자 야 오우 여기도 있고 이야 여기도 있고 이야 이거 오우 보말 아, 그거 막 가면 어똥해 네? 어? 한강이끼리 올 때마다 화를 안 낼 수가 없어 그거 암행이나 막 가도 되는 건 줄 알아? 아 우리 뭐 먹으면 살래? 응? 돈 줄 거 돈 줄 거라 응? 이러십사 갑사 야 야 빨리 가 여기도 사무재아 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 우리 탓이는 떨어지지 말자 왜 이래 상시여 이거 이거 뭐야? 이거? 오말 부말 형 오늘 하루 어땠어? 야 말도 말아 와 뭐 카드도 안 된다고 하지 바가지에 난폭운전에 와 나 이번에 제주여행은 개실망이야 대실망 진짜? 어 그럴 리가 없는데 나는 되게 친절하고 정직하고 인심도 후하시고 나 진짜 편하게 여행했는데 아 그래? 이상하네 진짜 내가 오늘 겪은 제주는 좋은 곳인지 나쁜 곳인지 알다가도 모르겠다 아니면 내가 오늘 운이 없었던 걸까? 아닌데 제주도 분들은 환대하는 마음이 커가지고 그러지 않을텐데 아 아마 그 좋은 제주하고 발전중인 제주랑 섞여가지고 그런걸거야 아 그렇겠지? 그래 그치? 아 아무튼 나는 이번 제주여행은 실망이지만 니가 경험했던 좋은 제주가 차곡차곡 쌓다보면은 더 좋은 제주가 되겠지? 아 그렇지 아 우리 우리 마지막으로 여행 즐겨볼까? 그럴까? 가볼까? 준비됐나? 준비됐다! 렛츠고! 가자! 좋은 제주원 재난한 모습으로 소중한 기억을 만들면 어떨까요? 친절하고 행복한 좋은 기억들로 모두가 다시 찾고 싶어지도록 여행이 필요할 때 지친 하루 휴식이 필요할 때 비행기에 올라타고 떠나고 내 제주도로 멋진 풍경 바닷바람 상상만 해도 좋은데 기대했던 제주도에 오늘은 조금 실망이 드는데 가끔은 불친절한 모습에 눈살이 찡그려지고 내 아름다운 제주엔 어울리지가 않는데 장인들과 실갱이 택시기 상탱과 실갱이 왠지 오늘 하루가 더 피곤해지네 좋은 제주원 재난한 모습으로 소중한 기억을 만들면 어떨까요? 친절하고 행복한 좋은 기억들로 모두가 다시 찾고 싶어지도록 백악국파 찾아간 식당에서 너무 비싼 용금에 깜짝 놀라 이러지도 못하고 저러지도 못하고 당황해 예쁜 사진을 보며 기대하고 찾아간 숙소에는 너무 지저분한 모습에 당황하고 놀라도 어쩔 수가 없잖아 기대하고 찾아간 제주에 실망하고 싶진 않은데 좋은 추억과 기억만 간직하고 싶은데 다시 여행하고 싶을 때 생각나면 좋을 텐데 제주도에 갈 때마다 행복하게 좋은 제주원 재난한 모습으로 소중한 기억을 만들면 어떨까요? 친절하고 행복한 좋은 기억들로 모두가 다시 찾고 싶어지도록 고맙습니다. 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 고맙습니다.